고생해서 왔어요. 네. 만두요? 아이고 어떻게? 오늘 너무 고생 많으셨어요. 그래 딱 만났으면 좀 재밌어요. 재밌었어 덕분에. 네. 시즌 이게 딱 중간에 딱 졌을 텐데 모임이 완전 없지. 네. 저번에 시즌에 또 재밌게 놀았어야지. 조심해 가고. 많이 재밌었습니다. 그래요? 다음 주에 만나요. 가셔야죠. 되겠다.
시즌 마지막 날 재밌게 잘 탔습니다. 집을 향해서 출발.